𠊎這愛請个三隻人，食你个牙水啊，佢上來，看佢愛上啊。該食你牙水講愛上來尋𠊎啊喂，喊佢來尋𠊎啊。Kosnya kecil amat. Ya，你若目珠真真个，青命个，來啊，都講人家个kos恁細兜，這樹下个位啊。你無看佢攤好分𠊎睡啊？咧，該被筒啊，該一個，該被筒啊，該一個。你都毋知，毋知，莫亂講。𠊎家己窮見到你知無？莫講人个見到細隻，看佢應該見到，講kos kos。你講麼个？啊，該咪係睡个位啊，啊。真真个，毋知天呢。落嘴个樣。落嘴了。𠊎像你分𠊎一下搏啊，去你會看鬼到啊，搞啊，𠊎毋會搏人了。哎喲，𠊎毋會講，𠊎都牙背哦。𠊎都牙背無用，人又會掉了啊。你𠊎在古晉呢啊，看到飛機場啊，看飛機場啊。你看𠊎來啊，兜啊，睡又睡好好。Tak milih lagi ka，無了無milih了。Sepir Suha。Suha mana哦，sepir出來嘛。Kamarnya kayak penjara。幾寸啊你啊，kamar penjara。佢兜轉去個人轉到啊，像𠊎个Suha个啊。人家還叫見屋啊。Biar orang percaya, jadi shot Suha。哦，暗晡夜𠊎shot哦，kawan。𠊎仰个海馬補心丸藥酒咧，𠊎食兩嘟兩嘟兩嘟啊。用shot个。衫褲都著短短个哇，你看啊，食先食先，你看看哇。啊？Aku nggak ada uang pulang, emak。無鐳有轉。哎喲。啊？係哇，無鐳哇，kena usir cewek milih个。Sabuk kung, sabuk kung. Tu emang HP yang tiba-tiba yang amat dan sih. Hah? Suha食飯啊！哎，下個貓，你看𠊎喺該位所有個強啊，你看啊，有個辣椒啊，阿細吹等啊，你看啊，啊，見到喺等啊。 你在位，怎樣？ 𠊎在古晉啊。 哦，你幾時轉啊？ 啊，𠊎啊。𠊎四月尾轉啊，阿里食，有人擔，阿里食，有人擔保，𠊎還叫見屋阿里啊，四月尾轉。你無轉，我無轉。 哎，無轉你Suha啊，飛機下去。 這你啊，𠊎在該位你吧，來，該位你吧，啊，該位你睡位啊，你忙落去。 咩？哎，你Suha飛機下去。 這係話，𠊎你今𠊎來到該位啊，該屋啊。 你飛來機嗎？吂，該阿妹滿早，下半夜。 𠊎喊你會買，喊你會八嘛，你會買。 哦， 係嘛，你就講，你就聽啥啦，你就想快樂買。𠊎喊你會八嘛个啊。 𠊎分你看見尾啊，有多發。哎喲啊！ 係。 啊，你跟到啊，啊。 係。係。Jan bongkar mah gitu. 哎喲。 哎喲，有阿姐都出來喏。你好命哦。好命哦，你。 啊，看你也無辦法啊，啊。 你係蘇海个kos嗎？ 係哇？ 𠊎毋相信啊，該樣人佢分你忒。 哎喲。 該咩你咪放學了，無做學了？ 𠊎看，暫時3日無做事啊，其實。 過年有事做，你先，你過年有本有事做。拜一拜二過年。 𠊎出啊，你啥過年哇？該過年該𠊎帶蘇海去食，帶佢去尞。啊，因為你𠊎來到這裡了。 你忘記得咯？忘記得飛了。 哦，𠊎打得飛哦，𠊎無騙你，𠊎同你講，係哇。你看佢衫褲著到啦，有貼啊啦。 把你你用个話，你以為嘛，應該人啊嘛。應該人啊，佢看你个書啊，佢應該人啊，大海大邊你看。 做人啊，你咪叫攤好分𠊎睡哦。 啊，做人無咁 分𠊎睡間。 係，做人無咁人。 啊，你去睡會啦，嗱。 你知咧，𠊎教你的，上帝教書，你跟無經驗kan？嗱，該，上娘哎。 啊。 𠊎教你教書，上娘。 嗱，對。 跟你無有教書，從來跟有經驗，jadi該係講佢睡目，跟意思無變佢kan，著。 啊，無變佢，佢還愛變佢，𠊎講𠊎毋愛。毋愛變佢啊，𠊎暫時吂愛變佢啊。 你聽下先，jadi該下你講啊，頭殼興興咯，你講啊，你曉同人練啊骨無？你講。 喊佢練骨啊？ 係呐，喊佢練个，有時你講意思講到了，人練好了，你講啊，喊佢練骨練个，佢樣呐。該itu namanya教。 哎，佢講蘇下毋愛𠊎啊，你行𠊎都兼無你苦啊，我問蘇下毋愛𠊎，哎喲。 佢iri，佢iri，佢iri。 啊，看𠊎有做無啊，還來顧住你啥無啊？ 係啦，所以你講啊，不都去台灣時啊？ 啊？ 所以你講啊，不都去用時啊，毋會講古井。 哦，係啊。 越南都，越南都去。 𠊎同你講啦，𠊎也毋會都有不有水啊，你無好𠊎哦。 該你都artis啊，你啊，不都有人識你啊？ 啊，明星，明星，明星，著，著，著。 該人來就識你啊，係無呐？香港啊，apalagi台灣咧，係無呐？ 𠊎毋講你聽啊，因為𠊎明星，全世界明星咧，𠊎也毋會可以歇息，也毋會可以睡目啊。講你聽啊， 你莫講你全世界，你新加坡啊，有無全世界？Emang Donald Trump識你？ 哎，𠊎每個，𠊎每個人喊𠊎介紹。 每個人識著，tapi新加坡个，新加坡人識你，你每個个，jadi新加坡人每個人做事。 Tapi𠊎也，你𠊎毋使做下，佢無有人會做分𠊎食咯。 係，tapi tetap愛做啦，又毋會做，人kan無selamanya樣，masa你睇人睇到死。 無，佢喊𠊎莫做，用你選來食咯，佢講。哦，該講。 食到幾時？食到幾時？ 對吧？𠊎係會毋會啊？無，該蘇下喊𠊎來啊，蘇下喊𠊎。 今日， 無，你根本下佢無看个。啊？ 該今日咯，你咪喊你去呐？ 係哇？ 該个嘴啊，你小心啊！ 無，𠊎暫時𠊎無，𠊎較等下睡。 你講一啲，好个嘴是無凊彩分人教，分人用啊，你講，好个嘴是無凊彩分人教啊，你講。 啊，係啊。 𠊎這班， 哦，你講个嘴了，無亂用个話。毋係在了，客金寶所娘个，再是你講啊，比鑲金又過低價个，無會分人用个啊。係無？ 係。佢都相信嘛，今日一批同𠊎去洗碗，該你看到無啊？ 佢明相信別人啊，佢你啊。 係啊。 佢你啊，毋係講相信。佢你啊，你啊。 𠊎問你，撇晒跟到佢曉分你落去洗碗，還有無？你別 曉啊。毋曉啦，毋識咧，有乜曉啦？ 哦。啊。當然𠊎相信講袂曉啦。 那佢相信你。 係了，恁樣。 Jadi suah了邊啊？ 出來食飯。 哦，係。 佢𠊎無講佢啊，分人penasaran啊，等佢錄死你个，加等加樣來分佢到啥kagetan佢講。 係。 好个。 係。 無那到自家樣佢分人看个，好个講可以可以，無問題。 Tapi 來啊，到佢suka𠊎哦，來啊，到佢langsung suka𠊎哦。 無搞啊，看你水母去，無小心時間你被搶來幹嘛？ 毋係，𠊎褲，𠊎短褲，𠊎著兩條啊，係个無？ 短褲著兩條，皮帶帶外口，皮帶帶外口，還難咯。該是被搶你呢啊！ Ngarang bebas dan nggak perlu modal。 意思講你用个裝備啊，50萬鐳講啊。 哦，ya udah，你相信𠊎無你來看啊，還緊包啊。 無，佢經驗，佢iri，佢意思講啊，以後 佢講人。 經驗像樣个啦。 你啊，還較輸下你，你識得吂看到輸下，該係看到𠊎兩三年男人，你被死殺死破啊，有人啊咧。 哦，係。 𠊎像𠊎養出分人看，把死被死殺死了，還緊包。 咁樣咩啦？ 因為獨裁，因為自殺，你看有影無？ 係啊。 啊，獨裁个獨裁，自殺个自殺。 啥人在，該你無去，咁靠你頭靠別人咪咁樣曉。頭靠別人咁樣曉。 今晡日个班次會無麼感想个啦，來無下見到。 對，這個毋會講佢啦，講佢都毋係，等佢𠊎了咯。人自家講你都好了，講佢道理都毋係。 無看到佢面啦，無看到佢。 啊，講到佢，講到YouTube佢都會tutup啊，講咩搞咩个，假假。小李啊。 痛苦難過。Kita saya penasaran no, suha boy. Ha? Suha做事食飯啊。 無，該既然做等事，自家用有ganggu佢，啊，該下半2點个下嘛。 係。 Tapi講𠊎無落腦，都係佢無，emang佢頭家無亂分人落啊，樣啊，講恁無落腦个。 係。 到尾𠊎會曉落，恁樣想个。 係。著。 Gimana𠊎 bisa曉落啊，頭家个屋啊。 係。 係咩suha个屋啊，suha个人識講啊，到尾𠊎會曉落。啊，你等那對个假个gimana？ 佢講，佢樣講，叫𠊎哥來弄百下，佢講，𠊎哥來，佢講。 無，無，你有落腦，你有落腦。 有落腦，𠊎哥誒，佢等到我係無搞，意思𠊎這工人，等認識，特別佢哥來無，東北會變東北下了，你咪喊佢騙下了，你做佢哥了樣啦。 哦，恁樣。 你做別人無可能个，佢分你落啊！你做別人分你落，實在分人別人分你落，但係講你个哥，咪个親戚个熟了。 哦，有人講假个，對吧？ 咁咪咩呢？你也講到啊，你也講到咩咩，你做頭家，你也𠊎老妹來啊，弄百下啊，意思佢無做事啊，哎，你做頭家毋明咩？ 啊，tapi會可以苦過三四日啦。 Namanya memang有時候做，意思講到啊，講啊，𠊎過來，𠊎過來，哈，無做事，暫時咩，過年都無事做嘛，過年來尋事做，啊，樣个咩。Masa你做頭家，𠊎 bijaksana。啊，別講Suha意思講做karyawan，分个頭家相信，樣意思啊。 今年你會恁早喊啊，還係無？ 哎哇，有時來過年咯，自家咪休息，咪先了，每樣問病了。 自家講會講忠實啦，毋會講騙人啦，Suha會，你咪Suha會還係無？ 𠊎都明知啦，該你朋友个啊。 我朋友个。 你吂時講个都曉知个啊，所以你cuma tanya咪，tanya arus啊，叫你水果仔啊。 跟𠊎跳啊。 哎，該你打跳个人。 𠊎跟你講，𠊎等𠊎去啊，會有朋友家。Paling个用个你三個人了，暫時誰還有做，做麼愛拜一啊？啊，你三無講過年拜一咩做事咩知喲。 嘿。 一隻月都，一隻月2100啊，還係無？ 2100貨人你到底？ 貨人你鐳上啊，有八條人鐳啊。 八條做一年咪80零條。 一日70箍啊，一日啊70箍。 搞錯。 𠊎車啊，你啥話啦？ 係啊。 該下佢翻去交人間屋，去交人進莊做事，你又sementara來到這裡睡咧。 做麼事？ 差毋多，仰个啊，無有？你下个bangunan啊，這啊，結出頭啊，這啊，𠊎啊，你十分，佢有基本係看2萬做，2萬做。毋會難恁貴。你个18兩萬四，有也嘛，忒久無18應記得。 無有，無18分看啊。 喂，愛做事東西，無，本人知𠊎做麼事。做事東西，無話个啊。啊，你仰般啊？做了project啊？啊。 哦。 你貼錢啊，你貼錢啊，你去上學，上學，你自家哪上个特別啊，你哪鎖螺絲啊，你鎖个，佢哪做啊，你先本來上去，上去，上去，佢哪做。啊？ 無錢過，無錢過。 毋會過个，三個得最過个。 哦。你會攞個洞樣啊，看到啊？ 佢鎖好鎖好，佢不斷，佢不斷鎖好鎖咧，佢出頭啊，你自家問咧，鎖好鎖咧，啊，該佢做咧，該有人會記得，該佢上去，該有，每日做一生事話，樣个話。 對。啊， 啊，𠊎時頭佢共𠊎接生，𠊎時頭佢共𠊎接生，𠊎permit佢做分𠊎話。 哦。 佢尋誰？啊？無人tolong𠊎，𠊎自家尋啊。啊，你知𠊎老闆尋無哪下个無？ 有無人？ Hello？ 有無人？ 欸，係个無？ 有欸。 𠊎个Facebook个尋啊，lowongan kerja，所以嘛，馬來西亞裡啊，該做bangunan个尋到尋，自家照尋啊。尋到个電話嘛，自家都拿打電分佢話。 攏知啊，你兜係毋係攏知啊？ 係哇？頭先佢接𠊎个，世界性个，無有，4點个時接𠊎。 係啊。 係。吂知查清楚，佢問到又係𠊎本土人啊，怪屌。 做本地人，或者有交往哇，有伴哇。 係哇？查清楚，又係𠊎本土人啊，𠊎問到啦，真真會笑死。 你識叫？ 又好个Ampera肚人啊，Ampera肚个識个人啊。 你識叫？ 哎，講𠊎知你無，哎，講𠊎今日球場背後，哎，講𠊎你事務所你放个，哎，講啊，來做嘢對啦，講為啥啦？吂知你哦，你个該識買八達你行過个，你無多人个無？你想啊，這人家講，這个人人笑貴人，部分人家自家去啊，每個有貴人啊，還緊無？有做。哎。當人家貴人部，往擺𠊎笑恁多的。交分佢兜人啊，自家去到哪位都有貴人啊，真正毋會難啊。該貴人自家下年目珠合个，你會來。 係咪貴人？該你都一條老鼠猴子樣啊，會跳來就跳下去啊，會有跳啊。該你天天來跳个人啊。 你懂个，係做事也係搞啦。 搞啦，該你都老鼠猴子樣跳來就跳下去啊。 啊。 鼠猴子就跳來跳跳，佢時間一到就跳，又跳啊走啊，啊，佢時間一到又跳啊走啊。 安啦，安啦，哈。啊，阿生有菜有無？你知啊？啊。 係。 𠊎當時應該阿生，你會掉啊，怪屁又講了，你看嘛。 毋係，這个無線用的，你這个水啊，無線走啊，𠊎乜有啊，𠊎乜有阿生啊，但係無用啊。毋敢啊，這水毋敢，這啦，這無線啊。 你見到你水啊，自家門背水，佢都講無用啊，人打打个見到水啊，那都會掉，阿生有菜了嘛，係哦。 放屁假啦，菜阿生，𠊎放屁假啦啦，放屁假啦，你放屁假啦咯，走啊啦。 係嘛？ 這个毋敢吹阿生呢。 啊，你一聽了啊，毋係我加加窮啊，你就歡迎。 歡迎啊，有講客家話無？ 哎，有。 有。 有。 Berarti di Malaysia fan無？ Di Malaysia啦。佢你做个，𠊎還去窮頭家，做麼个做个个兜裡兜貨分自家後个樣講啦。 哦，該个老，你會講，貨分做。老娘个，老个呢，樣个呢。 啊，你一隻跟到到兩三年水啊，佢水，爭下水走啊。 特別冷了，從這個樣，比有日个哦，有日个看毋到咯。你搭該搭哦。 啊，你冷冷个看燒真真。 哎，你冷了。 你總還貪好杯水啊，你看啦。啊。 叫好名吼。 哎呀。啊，媽，我你想來出𠊎，你个人出𠊎也到，出𠊎毋到，𠊎都千變萬化。 孫子出會到啊，啊，孫子就會跳，會跳去啊，真个會死啊，72變啊。 你都想來出𠊎啊，你想來出𠊎？你看𠊎工錢有夠高个啊，那麼呢？ 嘿，來到，來到，幾百面一年來，無話好講啊，你有講好話啊？看上年好面，一直就幾百面啊，你看佢水阿細啊，五年啊，來到有貓啊。你等來看上年苦嘛，你看佢好咧，水阿細，比東貪好水，來到幾百面，幾百面，無話好講啊。 哎呀，你做麼个恁樣？你別恁樣講。 恁樣呢？從出頭時啊，這。 無佢從出頭時，從出頭時恁痛。恁佢目珠閃閃火車橋去下去，佢就去毋到仆樣啊。 來到，來到，幾百面，幾百面，五年年來呀，五年年。 當然無五年年交往。 哎，看朋友好，自家都會ikut senang咯，歡喜咯。 你看啊，你係有個好無啊，金無？啊，比如本日。 好啦，看有位所都過好啊，毋會像我哋落去搭該搭看搭，有無阿細？過好啦，有無過好啦？ 佢一隻禮拜，每隻禮拜都休息，你去到去做就去做，啊，你分家裡个樣講。𠊎護照拿來分佢接生，拿去接。 𠊎做你去做个， 𠊎護照寫了人家講哦。 你嘛个每日做，做，做，tiba-tiba你嚇到啊！哎，𠊎裡邊多，你會用嚇到啊？頭路你每日用緊去做，有日日你會嚇到。哎，𠊎裡邊恁多，用緊你會用嚇到啊？Apa kabarnya師傅？你有做師傅係啦？上你方，順後這禮拜無做。 走到安美，你係有走到古晉啊？該古晉該你咪走KL無咯？越壓越壓越壓傷啊！啊，馬六甲啊，馬六甲走去Senadin啊，Senadin走去Miri啊，Miri又走來這啊。啊，你跟無保養了，你曉過生啊，你頭鐳鐳，每日佢點做个，每日啊，無騙你，一日你搭搭你嚇到，人家鐳比別人多，apalagi馬來西亞鐳變大了呀。每日佢保養，頭鐳佢，你做把你沒搞跌到一喊到，係無呢？都無保養啊，係無呢？該幾多生？ 𠊎跟你講啊，該係說你放食牙鐳呢，該𠊎每次先用你生了，𠊎死啊，別呀，你聽真。 有食牙鐳無？食牙鐳。啊，金寶，你還有騙人个該鐳無？下金寶騙人个該鐳。對吧？下金寶騙人个鐳都，下金寶都有个派大獎獎都。Kalau你曉樣講，berarti你這騙緊了。 Malam ini ada食牙鐳無？你看。 所以啊，你接來對佢講，下金寶有騙人个，kalau佢曉樣寫，berarti佢騙緊哇。你會想來無啦？Kalau你無騙啊。 有人來，你都分人騙，那個就還無電子人來，也會分人騙个，你講，係真个，你問佢騙。 無，kalau佢曉樣講，都berarti佢做過哇。 哎。 老意思講，佢做過賊啊，教人做賊樣呀。你有做賊無？樣啊，berarti佢做過賊啊。佢自家識做過賊，樣berarti樣做賊啊。佢自家識騙過人个，你又berarti騙過人，騙人啦，berarti佢自家騙緊哇。Malam ini ada食牙鐳無？ 你對到馬來亞當中寫个電電機機个事，日本買毋少个電。 特別啥，個人鐳無啊，透過咩去咯，咩簽字先咯，寫个壞壞哦。 哦，係。 你知啊，該 講你卡下背，你從你卡下背卡到用寫字啦，卡下背在那出个最多个，還沒。 你還，你還， 你出去，你過來啊，有打人出去，你都還小背才衝空才不知道。 Pernah nikah, kalau nikah janda itu kan命个東西，比較一點啊。你那個買命，高你買人，該itu namanya命个東西啊。婚姻嘛，都天主講，這個重點。愛搞janda，愛搞gadis，這都天安排。Ada sipil saldo啦。 Ada sipil saldo啊，佢講。 意思分你看个鐳啊，看个鐳啊，看个鐳啊。該時會講差不多買隻都啦，差不多買隻，差不多買啊，佢燒啊，差不多買啊，擺鐳啊。 哦，係。 擺金啊，擺金，擺鐳，擺新加坡鐳。 Malam S hebat satu lawan tiga。 Hakim Bao, 你udah nikah，一到下了，𠊎tetap練啊，Hakim Bao可以靠到了練啊。Kau hina, kau hina kami duluan. Malam S saja dah tiga lawan satu。 係咪hina？係會hina到？你講名啊？ 你想會安息下个無？ 咩？佢講hina，佢講kau hina aku duluan啊，emang你講名呢？差不多講你个名。無講你个名，所以講，有麼你講hina你，hina你，kecuali講你名啊，hina你。無講名，你單儕知道，你單儕知道𠊎誰，你單儕知道，你單儕𠊎咯。哎喲啦，所以講哎， 係哇？ 差不多，毋管你講，佢講，愛講名，justru𠊎無講名，樣做啊，你知道，你單儕𠊎咯，我哪𠊎都無講名啊，kecuali𠊎講名啊，你boleh tersinggung。𠊎無講名，你tersinggung，berarti你單儕𠊎咯。 Aku jaga main-main啊，𠊎就甲鐳來擺出來，擺金，擺出人看啊，你知啊。 𠊎接你咯，接你咧，自家ini ini啊，毋可以買uang asing itu melebihi 1 M啊。Kalau係1 M咧，佢係無lapor BI咧，佢定10%啊。 係啊。剛開始會差不多也會超過有1 M無啊？ 1 M佢定，係定lapor咧佢定，有个video咧佢定哦。係，該pajak出去尋，pajak咧，該bagian pajak出去查哦，算个鐳，因為不你回事。佢還講出來，就佢暗出來，佢無也係喊出，你講𠊎帶一點pajak去捉你咯，你講你無辦pajak，囥買，囥uang asing，你講。 你咪走，你咪走死啊，佢無。 用走啊？帶Ditjen Pajak去啊，該video正正啊，正版就落YouTube啊。 哦，所以無去𠊎回去，𠊎回去這時。 哎，過來ini dia, ini MyKim juga, dia Kim juga Ditjen Pajak哦，MyKim哦nya。 𠊎看到坐到該時个𠊎回个坐到邋遢邋遢个點點滴滴啊，還見無？ 哎啦。啊，袂妥當个人看。 不在，不在，敗類，敗類，分車撞死，分車撞死。 哎，帶部買，帶到你買最啱你的，哦，你地方Doraemon。 啊，係吧？ 係無啦？ 呢個，該政府咧，本應該做藥酒，佢都識到用呢啲機器，很搞。 嘿，nggak makan gaji。Nggak makan, 係nggak makan gaji係工廠無人做咯。工廠開賣賣忒開，分人makan gaji了。 有兩個死咧，擺分人看，佢毋要，哇，該新加坡咧，樣拍相了。 係講佢本來買，講價格个YouTube，但本來朋友片看到，佢本來朋友片笑佢啊，講你啊，大電子佢講啊，無𠊎PC啊，大買PC，PC啊，佢講一窟PC，無佢講。朋友片啊？ 朋友片佢會有開YouTube會看啊，佢。 咁樣咩啦，佢看啊看看看，對對佢開YouTube啊，也scroll scroll，佢講，聽Kalimantan話，佢Kalimantan人，sama人哈。佢講，買再用个啊，佢講，恁沙雞，佢講。哦。You juga sama, sakat menganyin, yang pergi BPR. Ayo, mayo pamer. Ni malam ini undang dia lagi. King kam loy ya undang. Iban dia mati banyak malu, baik tutup akun malu. Ai ke video ki pun dia cincit kondo, pun dia mai penju kondo lah. Oke, kong ni banyak nyong ki kong. Lu yang pajut ki, yang pajut ki kong. Yang mati tinggal lo poi. Kayak yang susuk malu. Tinggal lo poi susuk ni mau. Kau kena kau ni an ngai kong. 又个佢个金骨，成个擺分人看佢講，按𠊎个頭殼，个頭殼分佢老婆搞，哇，樣啊！出佢akun講，tutup akun佢講。 還在差不多也一隻，你對分佢老婆打咁。 Tinggal電視上無，屬馬啲屬馬，食糧个屬馬，好个聽我講啊。 無，按電視講欲講沙拉个人輸了，𠊎係無。 Berarti Esa menang. Tetap menang lagi kan, kau ni sim ki, jangan di lo mau curang aja tutup akun aja, tutup selamanya atau tutup pun pan gak nyanyi nah. Kalian siapa yang saya yang lah. 你是把都無人看到啊呢？ 咁咪咩啦？該隻擺新加坡鐳嘛，叫貼啊！你本該Dirjen Pajak也係看到，你講哎呀，佢用个那啲个地方啊，會，Pak，你kamu lihat Pak, ini videonya Pak. Dia simpan uang Singapura banyak begitu Pak di rumah, sudah bayar pajak belum, coba Bapak cek dulu. Dia會嚇死啦。Iya kan, iya kan, you Instagram tahu ke siang kan, ke video kan? Pak, tolong dicek Pak, Pak Dirjen Pajak. Ini orang simpan uang Singapura banyak gitu Pak, pantasan rupiah melemah karena rupiahnya sudah tukar uang asing Pak. 其實話都做狗啊，用个那個是有hukum个咧。 你敢出哦，你敢出。 出哪管出來咯？佢想咧，天光日咧，佢看到个video咧，佢當時笑咧，講，哎，講𠊎會樣个，佢講啊，𠊎老婆金骨𠊎擺出去分人看會樣个，佢講。你毋係，你cuma cerita, cerita kenyataan个，𠊎無ngarang个。 哎，結果就佢擺出分人看个，真係啊，哎。 你係毋係話，你cuma cerita，這個無聽佢講啊，你那經驗啊，這個樣cerita kan經驗，像𠊎無cerita kan你都毋知。 啊，佢無你識練狗，你識同𠊎擺鐳分人看到下个無？ 毋係，tapi無擺恁多，像你有，像你跟馬來西亞係都wajar，像你，像佢係印尼話，印尼係擺別堂鐳啊，都話，先係無多多啊，無分人看到啊，該係危險啊。你擺到分人看有用啊，你把你恁凶啊，真係啊，真笑你啊。 哎，个意思係，个意思佢老麥吼，𠊎恁多鐳用个呀，佢無想啊意思。佢擺个樣个鐳，該毋係佢个鐳。啊，bisa jadi yo。該个意思毋係佢个鐳哇。你擺，你買你放新加坡鐳用恁多樣係毋可以哇，melebihi batas哇。 哎，像馬來西亞樣，像來𠊎問美麗，到底係樣會做事，你又在哪粒在啊？那，習慣做，習慣樣啊，幾擺个做。 嘿，你毋相信你kawan你个Google知嘛佢？Apakah boleh orang Indonesia simpan uang asing banyak-banyak di dalam rumah你tiak佢啊？Apakah melanggar hukum你tiak佢啊？你毋相信啊，你開佢。著。Orang beneran kaya nggak mungkin想抄你講著。 輸下，想愛輸下，𠊎開古錢了輸下。 Boleh。Boleh啊，你聽你知嘛佢，Google知佢啊。Apakah boleh orang Indonesia simpan uang asing ya? Apakah melanggar hukum simpan uang asing terlalu banyak你知嘛佢？你知嘛？你講boleh个，你知佢啊？你講boleh啊，你知佢？你知佢，你tiak佢，Google tiak佢。你莫講𠊎啊，你𠊎講𠊎，跟你跟講毋會，𠊎跟講會，jadi自家跟毋知，無啦，你个Google知嘛佢，自家看，自家个hukum。莫等佢komen。恁樣講啊，小娘。你講你著，你講𠊎著，𠊎也毋會講𠊎著，你个Google tiak佢啊。 但是有樣个哦，還係無講會哦。 英雄神嘛叫𠊎睇電視，你同佢kawan个。 Padahal佢電視佢毋知啊。 你tiak佢，Google tiak佢啊，該會死我講啊。 無像你樣形啊，像佢通跳書咯呐。 哎哇。剛才講會死，咪就再講嘛。 嘿。 過年咯，過年咯，過年咯，過年咯。 Abang. Belum tutup. Tidak berisik kan aku ngomong sama kawan? Tidak ya? Ngobrol sama teman tidak berisik kan? Hah? Ngomong sama kawan tidak berisik kan? Oh. 毋會被ganggu無？你問佢會ganggu佢無？ Ya. Ganggu tidak? Tidak ganggu kan? Kamu ini pun di luar lah. Ah, ya. Hah? Abang tidur lah. Aku di luar, mau telepon. Ah, abang tidur dulu. Lagi tahu itu saya punya tahu dia nggak semua. Kaji ni banyak yang. Ya, ya, ya. Ya, nanti aku tutup lampu. 啊，自家門背你講一下啦。啊，還跟佢吵。 你無，你無該節做師傅啊？ 無啊，𠊎本會哦。 哦。 你那練太健的無啦？啊。 哎。 有個會叫好得了啊。 哎。 這𠊎用个headset都叫佢嘛，落水啊，聽咪知毋到。 師傅，你有pulang接過咩無？佢問你轉無啊，接過咩？你轉無啊，接過咩？轉無？轉無？ 有啥？ 有你啊，有你。 聽到還个無？ 有你問你啊，接過咩？有轉無啊？ 接過咩？無轉。 無轉到啊。 我打通了啊，還轉？ 你是不是沒打通？你是不是頭上沒啊？ 師傅沒手機了啊。 忙， 師傅辦事了。 Kapten apa, kapten ai? Kapten. 佢毋會坐機，佢燒頭啊。佢燒頭啊。啊，就無接過咩，都還係無接過咩今年。格格樣啊，格格反應5年啊。總係就有用不腦啦。用不腦，biasa-biasa樣啦。你咪格格都5年啊。 你尋設備啊，孟師傅一下分你尋到。 有乜講到啊？係叫乜話？ 咪就今年係講有乜腦，接過咩格格都樣啊，都反應5年啊。 該5年格格lebaran格格接過咩都無三個頭的。 但佢毋會啦。啊，佢毋會用啊。意思佢5年你都會平平平个鬧啊。 今年無樣个事情，你還無樣个事情。 你毋係講事情，做娘，自家个客家人做到自家娘，自家意思講到好。毋會多相些，你知哦。你又講無事情，毋會差啦。 哦，生肖樣曉。 Tapi驚會惹出事情來啊。自家lebih baik。 生肖樣曉，生肖樣。 Mengalah untuk menang哇。毋曉做，tapi毋會曉鬧啊，你聽清楚？𠊎毋係講啊，就係毋會曉鬧啊。意思講，也sederhana樣講到，毋會講恁大樣个啦。 該輪COVID-19，你都毋做得鬧个，該要放後慢啊，分个polisi再用出个多橋。 哦，毋係這了，𠊎毋係講啊，你都曉樣講个啊。你都曉樣講是啊，這個被拗一樣。 該到COVID啦，COVID-19啊，掉下你都鬧多橋，該到袂吹過時啦。 哦。 像𠊎做人了，無無鬧事了，𠊎看啊恁煩咯。你做派毋出了，你人COVID，你無拿吹過去，到了政府，哎呀，都恁辛苦啊。 這裡面有 恁後慢出的，看啊。係咪係咁啊？ 咁咪咩來講啊？自家lebih baik mengalah untuk menang ngono啊！自家做好好樣个啦，毋會多相些的。啊，擺自家同人頭路，還過毋會多相些路。 毋係，𠊎問你啊，像該多橋樣一年無出，𠊎想會做麼个啊？你想係無啦？ 毋係，這 个每年都出咯，udah membosankan咯，udah membosankan咯，每年都係恁樣啊。 下年呢，無下年咩？下年咩毋會，下年該毋會，下年出了，樣來。 𠊎跟你講，你像該多橋每年恁樣出啊，該udah membosankan咯，該多橋都係𠊎做permanen，該5年一輪，搞長長个阿叔，5年都一輪。 經曉个，這跟adat istiadat，比如講政府ikut campur啦。 毋係意思，你每年恁樣出到，但係membosankan咯，tetap係恁樣 啊。你跟講到asal，你呢masing-masing adat istiadat dia，政府都毋曉。Kalau你講自家單儕自動都曉，意思單儕愛个都曉。Kalau你喊政府恁樣都毋曉，你講係單儕樣个都曉，自家單儕自意思講有個度恁樣啊，自家講出恁樣啊曉。意思哦，每人都 Jadi hakim到了，jadi hakim到了，𠊎跟你講了，每年都無變化，多橋，食蛇食狗食雞。𠊎看到無人曉坐个gas橋啊，个火橋啊。你知火橋，火通火，你知啊，變成紅紅个燒鐵个啦，啊，个無啊。 該那啥講燒个，真死个。該真死啊！ 這个，該是也無辦法啊。 該是 因為啊，係本事。 該幫擺个老闆咪有啊，聽你看老闆講，買另外，該無得殺个喂，你看啊。 啊。 這樣還想袂想，袂想袂好笑，都想來笑啊。老闆袂有用个，𠊎意思講到，sebenarnya教練要相信个愛聽个人講到咯，自家跟對个人毋聽，自家係對，同埋你毋聽，應該會用at个，就上就滅無吧，會壞吧。就會壞了，𠊎就想壞了，意思講到，自家你愛相信个愛聽个人，愛冷理个人，愛bersih个人，tapi你只毋冷理个人，那你曉用at，自家就毋相信哇。 就變毋相信啊。 𠊎就毋相信。 就係該擺爛啊，都有影，有影。 意思你恁樣个，你練爛个人嘛啦，你自家講對應出啦，講到吃飯啊，釣雞啊，食鴉片啊，嘛，我自己tiba-tiba你有樣坐橋个啦，𠊎就完全分你壞了啊，自家名聲壞了啊。毋係佢用烏膠个去个都先啊。 就係這無啊，這個fight哇。Jadi dia自家有隻ketua，佢愛曉ngurus，佢都人錯个人啊，佢人自家看佢啊，佢karakter啊。像哆啦A夢都不做了，你到你喊佢做，做強，啊，有門搞，麼个？還不如做壞麼个？ 哦，壞名聲个哦。 啊，該係壞，這個客家人个adat istiadat麼个，名聲麼个。 啊，係啊。 啊，這個有隻ketua，這個有隻ketua，佢就管理樣个人个，你做可以，tapi你看你rekam jejak，你請个人無？你會垃圾無？你會不做無？你會講壞話無？你有吊怪無？有食藥無？你个个會有，你个个無啊？Harus樣話樣好啊！會四散都曉錯，就錯，係壞無啦？Kalau个錯佢咩？ 真有樣下邊个。 像个哆啦A夢係衝哦吼。 像你錯佢个話，比如你做一個ketua，像你哆啦A夢啊，佢面前个屋下有錯佢啊，tapi你佇倒有不做你个个，你有錯佢，反正你去做啊。喊人可以做啊，你做你就樣啊。這個做一個ketua愛tegas啊，這個分人壞啦，名聲啊。Itu baru對啊。 Baru對，baru。 無用人个，人个思想啊，大家通也有了，係啊，分你再錯，錯佢也可以了。罵人啊，麼个有錯佢也可以了，該你分人壞無啦，這個adat istiadat啦。這個也你有相信，像𠊎有相信嘛，看到老闆樣啊。這個愛請个人嘛，好，你有相信啊？你有錯無？𠊎無，𠊎曉。麼个意思？自家sebagai客家人啊，自家愛看啊，看意思無分人壞啊，樣啊。無啦，該樣會靚啦，壞名聲。我有朋友啊，就跟有ketua，無啦，毋係講無ketua，哎，這个我想人嘛。你看个哆啦A夢，个佇倒，不做啊，罵人OGG啊，呀，面前个有錯佢，有理个个个，係分人壞無啦。Jadi自家錯佢，人家打通，人家分人壞啦。我有隻ketua，佢曉管樣个人个，看人rekam jejak。 該罵人咒人，該喊人去拜一搭搭講語人咯。 毋係了，係無啦？Tapi有樣啦，分人壞手啊。壞手。壞手啦。 該兩班壞啊，你看佢也像咧，不在罵人罵到佢壞會聽得咯。 哎，tegur啊，佢做嘢，你看有ketua無啦？中央錯佢有ketua。 一日三次，一日三次我殺到暗哦。 哎，所以哎。 啊，有个，你錯，MABT啊，咁樣。 啊，佢有ketua，佢有ketua，佢曉管樣个人，曉管樣个人。無分人壞个啦。 該MABT處理个生事啊。 這harusnya佢行咯，愛曉管咯，無分人壞个。 Sebenarnya新橋有恁細地方个，恁貴。 哎，恁貴管啊吼。 恁貴管。 意思講到這，自家講到有laporan masuk啊，就去尋个人講到這，講到佢間錯个人kan，berarti佢有事頭咯。啊，哆啦A夢啊，佢佇倒不在啊，自家有學个MABT哇，MABT kan有tetap有保安，有去尋个人哇。啊，去調查佢，你曉變咯，你曉變，你都無錯，壞个名聲，壞錯个人啊。係你愛變啊，你可以錯啊，係你無變啊，你都可以錯了，分人壞名聲，愛整佢啊。 同个電子龍都話不在啊。 我講喊中話，喊中話。 你可以做師傅啊，像小李啊，做樣个師傅啊。 啊，masa你分人識隻師傅，做隻師傅，tapi你用看樣。Jadi自家adat istiadat佢分人advice啦，分佢advice啦。 該係咩？那個adat istiadat，這分你無壞啦，這個風俗。 你想一下，你不理做你佇倒啊，又分人識師傅啊，師傅，師傅哆啦A夢，佢講坐轎，佢講阿媽，你佇倒不理做啊，佢可以坐轎，分人喊佢喊安啊，問安了，樣啦，還無對到咧。這無啊，這無，walaupun佢kebanyakan minum，這無啊，你曉ngontrol diri，係你ngontrol diri，你就毋可以坐了。Siapa balik? Berarti你曉mengontrol diri啊，你可以食酒，乜毋可以，可以食酒，tapi你曉mengontrol，曉control diri啊。 食酒就無masalah啦。 無masalah，你食啦，跟你相食，tapi你無advice你樣个啊，手機个名聲啊，樣啦。愛曉control diri啊。無人啦，人你食。無，你係用在家用个advice酒名聲。 Dia orang balik tadi. Saya kau kena telepon tadi meh? Kamu suruh dia ambil kah? Ambil. Oh, tak ada. Kan ada. 頭家婆用轉。 Ya. 頭家婆用轉暗暗。 係啊。 你頭家婆翻譯，同你會講翻咩？ 𠊎聽到咧，𠊎本土那一呢。翻譯。 對咯，𠊎講翻譯，同你翻譯。佢翻譯，tapi佢講客家話嘛，本土那音嘛。你曉？ 曉，哎，曉啊，曉。 曉，𠊎咪聽了，邊度曉啊？曉聽啊。Tapi講上樣係講係講𠊎做ketua MABT樣咧，做ketua𠊎tetap念，𠊎tetap ketat。 𠊎做ketua MABT，這個打同𠊎不在，這langsung彈出來，無時頭，毋做得下時分佢。 哎，毋可以，毋可以下時。 你一些無打通哦。 毋可以啦，滅壞名聲个。 還去打到那嘴哭。 哎，但是咯，𠊎買吼，咯，𠊎買吼，哦，penistaan agama可以咯，可以咯，penistaan agama个哇。 哦，係。 可以，可以。 係嘛啦，可以咯，penistaan agama哇。Kan agama Konghucu kan。 Kan itu termasuk penistaan agama哇。 哎。該可以哇。因為kan kalau打通kan講agama Konghucu拜天。你阿媽分你拜在，你个，你menista無啦啊，你就定undang-undang penistaan agama咧。 你个電視嘛又來看啊啦？Langsung lapor dia吼，就去警察廳啊，lapor Pak, ada Pak, ini ada orang menistakan agama Pak, nista apa? Dia kan seorang orang Tatung, tapi dia di TikTok itu kasih lihat dia punya burung, kasih putoi. Ah. Ini ke barang bukti ya, ke video ada juga. Ah. Kalau hukum kan有dua alat bukti yang sah嘛，有saksi啊，有video有bukti都jadi哇啊。這video一個alat bukti啊，个saksi一個啊，都兩個，佢定苦無啦。 毋係一線啊，用打通个，用這電視機个，麼東西是啊，見無啊？ 有沒有？ 用一線用打通个，用打到用這電視機个，都沒有。 像哆啦 A夢樣个啦。 係啊。 但佢都毋會打通。 像不在線咪會打通个嘛。 佢都用都毋會打通啊，該佢都用个啊，都蠻無啊。撿咧線，撿咧線个，撿咧線个咧，該線个騙人佢做嘛？佢都可以佢講騙嘛，可以講佢打假通个嘛。 總該係可以講佢打假通係點講？ 撿咧樣个，撿咧樣个，路个線路來騙人啊。Kalau真正打通个人啊，托佢人會用不在你个樣，我自己嘛，人阿妹你个咧，會用。𠊎吂識看過， 無無無無無。無，像該佛祖空金200空，等你看有無？無kan？ 嗯，係了，哎，會嘛。 大家都真正打通个人kan？ Kalau該真實打通，你分人你都用阿伯蘭抹抹無啦。該毋知啥佢話到含中恁樣个話，係分人抹無無你啦。Kalau無好啊。你看無看書啊？你睇看个哆啦 A夢樣个啦。係無啦？該在15歲有人會不在，像該阿龍親。 哎，坐到喇叭喇叭嘛樣。 你知道咪會識个5歲，係𠊎做到个5歲，亦都乃七个嘴七死問題啊！真鬧𠊎看到。 講來講去啊。 有影嘛係𠊎會有來自，用食酒个，有影嘛𠊎真正个乃打死你，用个做野外个時候的。 哎。野外無夠管到咩？佢咩，佢變態佢咩樣了。啊，都無聽佢講个喂。 咩？你食麼个雞排，好食係好食，食到樣人不在，樣人你麼个意思，你曉得啊？ 係。 Tapi係講，𠊎食就，𠊎食就，就無變，還係無睡，無睡都，麼个會影響講。 不過泰國泰人。 還係食。 你跟，你係食，tapi跟你毋走線，做麼个你走線，你會曉用呢？ 哦，愛走線正曉哈。 Rata-rata都走線啊，樣呢。Kalau你食一粒樣呢，該會曉拿走線啊，跟你吂知个事，你吂用个事，你久久你變走線，你tetap樣啊。跟你食香梨，香梨个毋同，像佢个毋係，佢每日都飽，每日都食啊。 食个東西係會食人人啊，還係無？每日食啊。 欸，該係講對啊，𠊎食白酒，但食毋得个人啊，毋會講食白酒。 佢無食，無食到少，佢無食會準哦咧。 係，佢係講有醉咧，佢無嫌了。 係。 該種个post个video你看無？佢live電腦啊，佢麼个，佢live電腦啊。佢下底電腦了啊。你看你食酒有醉了啊？食一杯、兩杯、三杯有醉了，該佢無嫌哦。佢live壞了啊。也你佢毋曉講，毋曉kerja了，佢無事啊。Kalau你食到一杯，醉了，該毋會。 哦，jadi佢mesin毋曉，毋曉pengaturan哦。 毋曉，佢mesin無做了，佢車頭毋曉行了。Makanya佢毋曉醉了。 Jadi佢無啦。Jadi Jadi變病了。 Minum bir bisa kena kanker hati kawan ya, Mas. 欸，有影錯。大家知道hati啊，食酒个人啊，講價啊。Asal你食酒長久啊，正把你知道hati。 Kamu佢啉个過，啉个過哦，該酒上燒了。 像這樣个人死个，這還真包。 意思自家樣講係，愛佢兜好，tapi佢兜tanggapan beda，佢兜tanggapan係beda哇，係無啦？講壞佢了。 你嘛自家講壞佢哦。 Tapi𠊎兜毋係講壞你啊，你兜識識下去，tapi𠊎講了呀，supaya佢兜吂識煞曉笑啊，你也聽識咯。 係。原來後生人，後生人毋會聽，聽 啊，你兜後生人啊，吂識你，你佢曉笑，𠊎兜講話啊，毋係講，你兜識識下去啊，無啦。毋係講，𠊎樣講，你就tersinggung，你從此都死啊，𠊎都無講你名啊。係無啦，𠊎做麼講你兜吂識煞佢曉笑啊，聽𠊎兜樣講啊，了。聽毋聽，毋聽毋好了，tapi你兜識煞，你無tersinggung，你tersinggung，從此都死啊。 Yang mana tu suka doa, mana yang ini ya? 啊，毋知了，有十隻樣你死無啦，不太樣啦。 有，啊，你都毋會死開哦。 啊。 你打開可能又不在啊。 啊，佢不理在，坐佢坐機啊，又打通啊，用个心裡來，又問安咯，佢講啊，佢暗佢又不在啊，你媽用个心，係，係，乜不啊啥个？ 哎，有影，有影。 這個講乜，這不講又落腦啊，乜ngarang-ngarang啊，佢又不對了。 哦。 自家都無講壞人个啊，講有目的个。 佢毋敢來𠊎這看啊，還敢講。 佢敢看？小李啦，係講佢，係喊小李啊，berarti佢都無腦屎个人了。Bukannya, bukan, tatung. Bukannya yang tatung ngetop adiknya. Bukannya yang tatung ngetop adiknya. Kadang ti kita講佢，biasa就講佢問安了，都叫，佢乜講佢問安了，有人來問安，講係問安了，你个个前講佢。乜佢，乜佢adik dia，佢有了哦。講佢adik，無樣个，自家無講佢。無講佢老弟。 Tak ada duit ngomongnya. Kayak Tak ada duit ngomongnya kayak kentut. Ni mau你講鐳，像是會走个鐳去。你，𠊎這兜無講鐳啊，𠊎兜無跟你討過呢哈。會講个鐳。𠊎兜還中做事人啊，食啊飽尋鐳人啊，會講个鐳來兜人。 𠊎兜人，𠊎兜人有鐳人啊，你來本來水來來本。 有鐳。係哇，𠊎來兜講，講，你咁多誒，自家都無个人討鐳。 從前用个人真係死掉啊！ 會，會來兜，會鐳，樣个無人講鐳。 有聽到个哦。 係哇。 會死掉。還係搞笑的哦。 一步尾時間時間來。 啊？ 一步尾來時間時間來。 誒。所以講你到買？ 在摸下个無？ 我要直接了呢。 你講， 你點頭髮嘛買出來用，毋敢講。 咁該生日咧，𠊎較有背，應該袂，再無喊就再無講。 你有嘛買？講个背。啊？ 買。 你不嘛買講，你講，講背聽到。 無啊，無買个。 啊，毋敢講，毋敢講，毋。 你毋敢講，無出色表啊，恁好來說。 啊嘛，忙12點睡目，差不多到天光。你驚了呢，驚你，驚你，驚你頭家婆了呢。 無，你係甲頭家婆叫，還係甲無點點來無搞。 啊，切了，𠊎對你驚我講驚，𠊎對你驚我都講就係了。你這無意思樣呢。 哎，甲頭家婆叫啊。 啊，哈，sudah。 大家會過嘴啊。 無意思。 無會過嘴啊，這個 佢食你嘛，佢頭家，佢頭家婆食你無，佢食你無啦，窮甘苦人問題。哎呀，自家做上去做得穩佢。自家做事就做事，無啦，聊聊，做得穩佢，係佢會用講話，自家乜好啊，頭家婆自家乜無嘢做了，啊，變難啊。事做得穩佢，聊个聊，係無啦？ 哎。OK啦，還有無？你想你拿來發个啦。 哦，好，樣講。Kawan，kapten，kapten，你樣講。嗯。